రిక్వెస్ట్ చూద్దామండి. కాఫ్ ఓన్లీ డే టైమ్ అంటున్నారు. కాఫ్ ఓన్లీ డే టైమ్ హోమియోపతి మెడిసిన్ చెప్పంటున్నారు. ఇలాంటి కేసుల్లోనండి మీకు చూడండి, ఇది పర్టిక్యులర్‌గా ఒక సింగిల్ సింప్టమ్‌లా కనిపిస్తున్నప్పటికి కూడా ఈ సింప్టమ్ మోస్ట్ స్పెసిఫిక్ అండి. కాఫ్ నైట్ టైమ్ రావట్లా. ఓన్లీ డే టైమే వస్తుంది. ఇలాంటి దాంట్లో మీకు ఇంకా ఎక్స్‌ట్రా సింప్టమ్స్ ఏం చెప్పలేదు కాబట్టి మీకు ఈ రుమెక్స్ అండి. రుమెక్స్ క్రిస్పస్ అనే హోమియోపతి మెడిసిన్ ఉంటుంది. తీసుకొని జస్ట్ ఒక 2 మాత్రలు వేసి ఒక 1 వీక్ వెయిట్ చేయండి. 1 వీక్ వెయిట్ చేస్తే గ్రాడ్యుయల్‌గా మీకు ఆ కాఫ్ అనేది తగ్గుతుందండి. ఇంకా తగ్గకపోతే ఇంకా కేస్‌ని ఇంకొంచెం డీప్‌గా స్టడీ చేయాలండి.